హాయ్ ఫ్రెండ్స్, ఈ వీడియోలో మనకి పల్సర్ వెహికల్ ఎలా మనకి రెగ్యులర్గా మడ్గార్ అన్నది లూజ్ నాయిస్ వస్తూ ఉంటుంది. దానికైతే ట్రిక్ చెప్తాను ఈ వీడియోలో, మనకి ఎటువంటి ఖర్చు లేకుండానే. మడ్గార్ అయితే వీలైతే ఓపెన్ చేసుకుని, మడ్గార్కి 4 ఎల్ఎంకి బోల్ట్ ఉంటాయి. రైట్ 2 లెఫ్ట్ 2 ఉంటాయి. ఆ 2 అయితే ఓపెన్ చేసుకోవాలి. ఓపెన్ చేసిన తర్వాత మనకి ఇక్కడ మడ్గార్ క్లాంప్ కనబడుతుంది కదా, క్లాంప్ని అయితే దాని నుంచి మడ్గార్ నుంచి అయితే సెపరేట్ చేసుకోవాలి. సెపరేట్ చేసుకున్న తర్వాత మడ్గార్కి ఇలా బోల్ట్లు బిగించుకోవడానికి ఉన్నాయి కదా నాబ్ టైపులు, వాటిని అయితే కొద్దిగా ఎక్కువ కాకుండా కొద్దిగా మనకి ఒక ₹5 కాయిన్ అంత సైజ్ అయితే మనం హైట్ని అయితే తగ్గించుకోవడం వల్ల మనకి ఆ ప్లే అన్నది తగ్గుతుంది. ప్లే అన్నది తగ్గడం వల్ల బుష్కిని క్లాంప్కి అన్నది గ్యాప్ అన్నది తగ్గి మనం ఫుల్ టైట్ చేసినప్పుడు అది ఫుల్ టైట్ అవుతుంది. ఫుల్ టైట్ అయ్యి మనకి మడ్గార్ ఫ్రీ ప్లేని తగ్గించి ఎటువంటి లూజ్ నాయిస్ రానివ్వదు. ఈ విధంగా కట్ చేసి కొద్దిగా ఆయిల్ అన్నది వేసుకున్నాను, ఎందుకంటే కొంచెం బోల్ట్ అనేది ఎదరికి వెళ్తుంది కదా, మనకి ఎటువంటి ఇబ్బంది లేకుండా కొద్దిగా ఆయిల్ అన్నది వేసుకున్నాను. చూసారు కదా, మళ్ళీ యాజ్ ఇట్ ఈజ్ దాని ప్లేస్లో దాన్ని అయితే తెచ్చి ఫిక్స్ చేసాను. ఫిక్స్ చేసి చూపిస్తాను చూడండి. ఇదైతే పర్మనెంట్ సొల్యూషన్, ఎటువంటి ఇబ్బంది ఉండదు. మనకి బుష్లో వేసినా మళ్ళీ కొన్నాళ్ళకైతే మనకి రెగ్యులర్గా పోతూ ఉంటాయి. నేనైతే చాలా నోటీస్ చేశాను. అయితే నేనైతే చాలా వెహికల్కి కూడా ఇలా చేశాను. దానికనే ఇన్ఫర్మేషన్ షేర్ చేద్దాం అనిపించింది, అందుకనే మీతో షేర్ చేశాను. ఇలాగా షేర్ చేసి మడ్గార్ని అయితే చూపిస్తాను చూడండి. ఎటువంటి లూజ్ నాయిస్ అయితే ఉండదు. చూసారు కదా, ఎటువంటి ఊబ్లింగ్ కానీ ఎటువంటి లూజ్ నాయిస్ కానీ లేదు. థ్యాంక్ యూ ఫర్ వాచింగ్ అండి. వీడియోని అయితే లైక్ చేయండి, ఛానల్ సబ్స్క్రైబ్ చేయడం మర్చిపోకండి, ఇన్ఫర్మేషన్ అయితే షేర్ చేయండి.